오늘은 강민서가 요리하는 날. 스파게티 요리를 하는 날입니다. 뭐도 다 해야 돼. 아, 이거부터 먹고 해봐. 응? 먹으면서 해. 맛을 보는 거예요 원래. 요리하면서 요리를 하고 있습니다. 엄마는 지금 지켜보고 있습니다. 스파게티가 되고 있습니다 지금. 맛있어, 민서? 인터뷰입니다. 요리사님 어떻습니까? 딸기가 맛있어요? 토마토가 맛있어요? 두 달요. 둘 다요. 아, 정답이네요. 이거 잘. 응, 자르는 거 먹어요. 요리사가 굉장히 실력이 좋습니다. 네. 얼굴도 보여주지 않고 열심히 하고 고역에 있습니다. 들어서 인사 한번 해주세요. 요리사님. 요리사님. 인사 한번 해주세요. 진짜 요리사님. 얼굴 봐 보여준다. 한 번만 들어주세요, 얼굴. 이제야 맞더라.